ఈరోజు మన రెసిపీ పాలక్ చికెన్. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ Birmingham Bullemma. Please subscribe and hit the bell icon for notifications. Thank you. ముందుగా మనకి కావాల్సిన ఇంగ్రీడియంట్స్: పాలకూర, హాఫ్ కేజీ చికెన్, సన్నగా తరిపెట్టుకున్న అల్లం ముక్కలు, హాఫ్ స్పూన్ మిరియాలు, 6 లేదా 7 లవంగాలు, కొంచెం దాల్చిన చెక్క, 6 లేదా 7 వెల్లుల్లి రెబ్బలు, కొంచెం జీడిపప్పు, సన్నగా తరిగి పెట్టుకున్న కొత్తిమీర, చిన్న ముక్కలుగా కట్ చేసుకున్న 6 లేదా 7 పచ్చిమిర్చి, సన్నగా కట్ చేసుకున్న 3 పెద్ద ఉల్లిపాయలు, 2 లేదా 3 బిర్యానీ ఆకులు, 1/2 స్పూన్ జీలకర్ర, రుచికి సరిపడా ఉప్పు, 1/2 టీ స్పూన్ పసుపు, 1 టీ స్పూన్ కారం, 2 టీ స్పూన్స్ ధనియాల పొడి, 1 టీ స్పూన్ గరం మసాలా పౌడర్. ముందుగా మనం పాలకూరని బ్లాండ్ చేసుకుందాము. మనం బాయిలింగ్ వాటర్ తీసుకున్నాం, దానిలో ఈ పాలకూరని వేసేసుకున్న తర్వాత ఒక 5 మినిట్స్ వీటిని బాగా అలాగే ఉడకనివ్వాలి. దాని తర్వాత తీసి మనం పక్కన కోల్డ్ వాటర్ రెడీ చేసుకున్నాము. 5 మినిట్స్ తర్వాత ఇవి తీసి ఈ కోల్డ్ వాటర్లో వేసేస్తాం. ఇలా చేస్తే పాలకూర కొంచెం ఉడుకుతుంది, అలాగే గ్రీన్ కలర్ పోకుండా ఉంటుంది. ఇప్పుడు 5 మినిట్స్ మనం పాలకూరని ఉడకపెట్టుకున్నాము. అవి తీసి మనం చల్లనీళ్ళలో వేసేసుకుందాం. ఇలా చల్లనీళ్ళలో వేసుకున్న 2 మినిట్స్ తర్వాత మనం అవి తీసి మిక్సీ చేసుకుంటాము. ఇప్పుడు మనం మిక్సీ చేసుకుంటున్నాము. ఒక మిక్సీ జార్ తీసుకొని దానిలో అల్లం ముక్కలు, మిరియాలు, లవంగాలు, దాల్చిన చెక్క, వెల్లుల్లి రెబ్బలు, జీడిపప్పు, పచ్చిమిర్చి, ఇంకా కొత్తిమీర అన్నీ దానిలో వేసేసుకొని, అలాగే తర్వాత మనం పాలకూర కూడా వేసుకుంటాము. ఇవన్నీ దానిలో వేసేసుకొని మనం మిక్సీ చేసుకుందాం. చూడండి, ఇలాగా అన్నీ నేను మిక్సీ జార్లోకి తీసేసుకున్నాను. దాంతోపాటు మనం ఫస్ట్ బ్లాండ్ చేసి పెట్టుకున్న పాలకూరను కూడా దీనిలో వేసేసుకొని మనం మెత్తగా మిక్సీ చేసుకుందాం. చూడండి, ఇలాగా మెత్తగా మనము ఆ పాలకూరనంతా ఇంకా మనం వేసినవన్నీ మిక్సీ చేసేసుకుందాం. ఇలా చేసి పక్కన పెట్టేసుకుందాం. ఆయిల్ కొద్దిగా వేడైన తర్వాత మనం తీసుకున్న జీలకర్ర ఇంకా బిర్యానీ ఆకు ఆ 2 వేసేసి కొంచెం వేపుకుందాం. ఇవి కొంచెం వేగిన తర్వాత మనం కట్ చేసి పెట్టుకున్న ఉల్లిపాయలు దానిలో వేసేస్తున్నాం. అవి కొంచెం గోల్డెన్ బ్రౌన్ అయ్యేంత వరకు వేయించుకోవాలి. ఉల్లిపాయలు కొంచెం ఉప్పు వేస్తే తొందరగా మగ్గుతాయి. ఇలా మన ఉల్లిపాయలు గోల్డెన్ బ్రౌన్ అయిన తర్వాత మనం తీసి పెట్టుకున్న చికెన్ దానిలో వేసేస్తున్నాం. ఇలా చికెన్ మనం వేసేసుకున్న తర్వాత దానిలో పసుపు, కారం, ధనియాల పొడి ఇవన్నీ వేసి చక్కగా చికెన్ని కలుపుకోవాలి. చికెన్ వేసుకొని 5 మినిట్స్
ఫ్రై చేసిన తర్వాత మనం మూత పెట్టుకొని ఇంకొక 5 మినిట్స్ ఉంచాము. సో చికెన్లో ఉన్న వాటర్ అంతా ఇలా ఎక్స్ట్రాక్ట్ అవుతుంది. ఒకవేళ మీకు కనుక ఎక్కువ వాటర్ రాలేదు, ఇంకొంచెం సేపు చికెన్ ఫ్రై చేసుకోవాలి అంటే మీరు ఇంకొక 5 మినిట్స్ కూడా దాన్ని కవర్ చేసి పెట్టుకుంటే మీకు చక్కగా చికెన్ అనేది కుక్ అవుతుంది. ఇలా కుక్ చేసుకున్న తర్వాత మనం ఫస్ట్ గ్రైండ్ చేసి పెట్టుకున్న పాలకూర పేస్ట్ అది దీనిలో వేసేసుకుంటున్నాం. పాలకూర వేసిన తర్వాత ఒక 5 మినిట్స్ ఇలాగా ఉడకనివ్వాలి. ఉడికేటప్పుడు మీరు దాని మీద మూత పెట్టుకోవద్దు. మూత పెట్టుకుంటే దానికి ఉన్న గ్రీన్ కలర్ అంతా పోతుంది. దానిలో గరం మసాలా పౌడర్ ఇంకా రుచికి సరిపడా ఉప్పు వేసుకుందాం. ఉప్పు జాగ్రత్తగా వేసుకోండి. ఆల్రెడీ కొంచెం గ్రీన్ వెజిటేబుల్స్లో కొంచెం సాల్ట్ కంటెంట్ ఉంటుంది, అందుకని మీరు తక్కువ వేసుకొని సరిపోకపోతే మళ్ళీ తర్వాత వేసుకోండి. ఇలా మొత్తం వేసిన తర్వాత మిక్స్ చేసి ఒక 5 మినిట్స్ ఉంచుకుందాం. చూడండి, ఇలా 5 మినిట్స్ తర్వాత మన కర్రీ రెడీ అయిపోయింది. ఇప్పుడు దాన్ని డిష్ అవుట్ చేసుకుందాం. చూడండి, మన పాలకూర చికెన్ రెడీ అయిపోయింది. ఈ కర్రీ మనం చపాతీల్లో కానీ రోటీల్లో కానీ ఇంకా ఏదైనా రైస్తో కూడా చాలా బాగుంటుంది. మీరు కూడా మీ ఫ్యామిలీకి చేసి పెట్టండి. ఈ వీడియో కనుక మీకు నచ్చితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే బెల్ ఐకాన్ కూడా ప్రెస్ చేయండి. ఇప్పుడు మీకు నోటిఫికేషన్స్ వస్తాయి మేము నెక్స్ట్ వీడియో అప్లోడ్ చేయంగానే. థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ థ్యాంక్స్ ఫర్ యువర్ టైం.